第二個例子咧，關於 embellish 嘅 chord 咧，就係一套電影嘅主題曲咧，係《Lion King》，咁係 Elton John 作嘅。咁我哋聽一聽首歌先。首歌咧，我就略略咁樣叫咗一個舊生幫我默咗份譜出嚟嘅。咁可以聽一聽首歌，咁你可以留意翻首歌佢做緊嘅事情啦。From the day we arrive on the planet and blinking step into the sun, there's more to be seen than can ever be seen, more to do than can ever be done. Some say eat or be eaten, some say live and let live, but all I agree is to join the stampede. You should never take more than you give in the circle of life. It's the wheel of fortune. It's the leap I take. It's the band of hope. Till we find our place on the path that winding in the circle of life. 咁呢一首歌咧就係、Circle of Life， 咁就係 Elton John 作嘅。咁咧就佢裏邊咧就用咗好多得意嘅技巧嚟嘅，咁包括咗我哋啱啱學過嘅唔同嘅寫和聲嘅修飾方法。咁我哋可以睇一睇first 嗰個佈局啦。咁而家你可以睇下第一個 chord 咧係 B flat， 跟住 C minor on B flat。咁點解會 C minor on B flat 咧？其實咧佢係做緊一個叫做pedal point 嘅嘢，即係話咧個 bass 咧就 keep 住一樣。佢其實咧就一路都好 limit， 呢一首歌一路都好 limit 就佢個 bass 嘅 movement 嘅。咁咧喺第二個 first 嘅第二個 bar 度咧，佢呢一個 chord 咧就轉咗係2 chord， 但係咧個 bass 咧就依然 keep 住係 B flat 個 bass。跟住去到第三個 chord 咧，就 F on A 係一個5 chord 嘅第一轉位，即係話個 bass 只係落一個 step 嘅啫，跟住再去翻 B flat， 即係話個 chord 嘅走法咧就係咁樣。咁其實佢個 bass 嘅運動咁窄幅度咧，其實某程度上咧係想營造一個好平靜嘅感覺嘅，即係唔會太過跳動。咁其實某程度上係因為可能後邊咧就會多啲唔同嘅和聲嘅跳動。咁你可以睇一睇翻啦。我哋有啲 chord 未學嘅，譬如6 chord 我哋未學啦，但係我都可以睇一睇佢呢度6、2，仲有一個 flat 7 chord 都未學嘅。咁呢度又冇乜特別嘅，因為佢全部用翻 root position。咁我哋遲啲再講呢啲唔同嘅 chord， 跟住第二次重複個 verse 咧，佢就多咗一個叫做 passing chord 嘅地方，係啦。咁佢係因為佢 B flat 落去 G minor， 純粹喺個 bass 度做一個 stepwise 嘅 passing tone， 由 B flat 去到 G 就落咗個 A， 咁就順便做 create 翻一個 chord 就係 F on A， 又襯翻個 melody。咁可以聽一聽啦。跟住 F on A， 跟住 B flat， 咁其實可以直接落 G minor 嘅，但係頭先佢 B flat 咧，佢就落咗個 passing chord 喺裏邊，喺個 F on A 嘅 passing chord。
咁係令到嗰件事咧就叫做，但某程度上呢度冇乜嘢發生。你呢個 chord change 係令到嗰件事豐富啲啦，或者落到去個 verse 嘅後半句嘅時候咧，就比較順啲咁樣行落去。咁跟住啲 chord 咧冇乜大嘅特別啦，未講啦嗰啲 chord。呢個係6 chord，跟住去2 chord，跟住呢個係 flat 7 chord，跟住去 F chord。好啦，最重點我哋今日要講嘅咧就係個 chorus 呢個 chord 啦，因為佢咧做咗幾個labor chord 嘅，佢直情係一個好重要、好 signature、好標誌性嘅地方，就係做一個第4 part 嗰度做一個 labor chord， 翻去同一個B flat chord， 就係咁樣。呢一個無盡咧喺下一句亦都會發生嘅，但係咧就喺4 chord 裏邊發生，所以咧你如果留意下咧，佢呢度就1 chord 去4 6 4去1，就咁樣發生。咁咧佢個 pedal point 咧呢一件事咧喺個 pedal point 咧都係 keep 咗4個 bar 嘅。佢由頭喺呢個 chorus 嘅第1個 bar 去到第4個 bar 都冇轉過個 bass 嘅，而佢落咗個 flat 7 chord 嘅時候，個 bass 依然係 keep 住 B flat，keep 住係用個 tonic 嘅。咁係個感覺係幾個積體上面係會複雜咗嘅。縱使用緊一啲好簡單嘅 chord， 而 chord change 亦都唔係好複雜嘅時候，我哋聽一聽呢一句。跟住去到下邊啦，4 chord 呢一度，佢其實係成件事呢。如果我哋用翻個 bass 嚟睇呢，其實佢4個 bar 呢，前面嗰4個 bar 都係 B flat chord， 即係1 chord 嚟嘅。而下邊嗰件事呢，就成件事呢，就好似一個4 chord 嚟嘅。你可以睇一睇翻。4 chord 亦都做咗個 labor chord， 就係 flat 7 6 4嘅 labor chord。咁 flat 7 chord 我哋未講啦，我哋遲啲再講。但係某程度上做嘅方法係一樣嘅啫。4 chord 從4 chord 中間攝個 labor chord， 啲音只係向上跳上去，再向翻落嚟，向上跳上去再向翻落嚟，做嘅唔複雜。而得意嘅地方呢，就係佢喺呢個句嘅句尾呢，係做一個叫做 half cadence， 但係呢，呢個 half cadence 好特別啦。因為咧，佢個 half cadence 咧係 keep 住4 scale 嘅4音做 bass， 即係 E flat 嘅 pedal point， 而上邊係做咗個 F7 係 B flat key 嘅5 chord 嚟嘅。咁即係話呢一個係個5 2 chord， 即係5 chord 嘅第3轉位。所以呢一首歌其實個結構上面係好有心思嘅喺個位，而大家亦都見到啦，佢5 2 chord 咧係會去1 6 chord 嘅。咁正如我哋上次講呢個inversion of dominant 7度，一定要記住5 2 chord 係去1 6 chord， 因為咧個7音咧係要 resolve 落一格嘅。咁喺呢啲咁嘅流行音樂作品裏邊咧，佢哋依然係會用翻呢啲咁樣嘅耳袋嘅慣性去繼續去 create 佢音樂。咁可以聽一聽呢一度，試一試頭嗰9個 bar， 跟住 A flat B flat， 跟住 E flat chord， 跟住 F7 on E flat， 呢個 half cadence 嚟嘅，跟住1 6 chord， 但係呢個 activity 會咗多少少啦。咁呢一度咧有2個 chord 咧，大家係未學過嘅。第一個就係 G7 啦，咁第二個就係個 G flat chord 啦。咁我哋遲啲會講。反而最嬲尾呢一度咧有啲嘢聽嘅。咁你聽到佢落去個，其實第30個 bar 呢度 show 咗30個 bar， 呢度咧成件事係做緊一個 cadenza point 嘅，即係一個完結嘅位嚟嘅。咁佢咧做佢落 F chord 咧，理論上就應該 F 跟住再落去5去1嚟嘅。但係咧，佢5 chord 之前咧做咗個 appoggiatura 1 6 4 chord， 1 6 4去5，你以為佢去1 chord，
原來佢去咗個4/64，先至去翻1曲。咁呢一個音樂呢，其實都幾有趣嘅，因為其實佢只係一個好簡單嘅 progression，佢就 expand 咗嗰啲 idea，擺一啲 embellishing 嘅 chord， 再加一啲喺bass 上邊嘅走動，咁就會做咗一首好有心思嘅樂曲。咁大家可以即係未必可能係你哋創作嘅方向，但係其實可以值得去參考同埋學習嘅地方嘅。